తెలంగాణలో భారీ వర్షాలు కొనసాగుతున్నాయి. కామారెడ్డి, మెదక్ జిల్లాలో భారీ నుంచి అతి భారీ వర్షాలు కొనసాగుతున్నాయి. నీటి ముంపు పరిస్థితులు ఏర్పడుతున్నాయి. రోడ్లన్నీ మునిగిపోతున్నాయి. చెరువులన్నీ మునిగిపోయి ఊర్లోకి వరద ప్రవాహం చేరుతుంది. ఏదైనా అత్యవసర సమయాల్లో ఈ నంబర్స్కి డయల్ చేయండి. ఈ సమయంలో పిల్లలు, వృద్ధులు బయటకు రాకుండే చాలా మంచిది. ఓన్లీ అత్యవసర సమయాల్లోనే ఎవరైనా బయటకు రాగలరు. అండ్ ఎవరికైనా అవసరం పడితే ఒకరికొకరు సాయం చేసుకోండి. ఇంట్లో ఉండి హెల్త్ జాగ్రత్తగా చూసుకోండి. ముందుగా హాట్ వాటర్ తాగుతూ ఉండండి ఎప్పటికప్పుడు. నిలిచిన వాటర్లో ఎవరు తిరగవద్దు. అంటు రోగాలు వచ్చే ఛాన్సెస్ ఉంది. సో జాగ్రత్త. బీ అలర్ట్, బీ సేఫ్.